আয়াতো পড়ইন, يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء। পুরা বাক্কা আরো কতখান পড়ো। এর বাদে পড়ইন, يا أيها الذين آمنوا اتقوا الله حق تقاته। এর বাদে পড়ইন, يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا। আমি দেখানির উদ্দেশ্য অইলো, এক স্বামী লাগিয়া কইনার ইজাজত লইয়া আবার বাদে তারে জুড়া লাগাইতে সময় তিন তিনবার আল্লাহর কালামে اتقوا الله، اتقوا الله، اتقوا الله কেনে? What is the matter with him? কারণ কি? কারণ কি? তফসির উঠাও, আলিম অকলরে মাতাও। অত সুন্দরে বিয়া, হন থাকি পরিবারর মেয়েকে কইলো, দুলহনিয়ে, আমি ইজাজত দিলাম বা আমি কবুল কইলাম, দেখো তো ভাই। আসলে মাসলা অইলো, তাই কইতো আমি ইজাজত দিলাম। এগুরে খুঁচাইবা কইবা, কবুল কইলা ধরি না, ও আমি না, কবুল কর, তাই কবুল কইতো কেনে? তাই কবুল কইতো কেনে? কবুল قبلتها বেটায় কইতো, উল্টা কারবার। আচ্ছা, মানি লইলাম, আমি সময় যাওয়াইতাম নায়। ইজাজত লইয়া আইলায় বেটার সামনে, اتقوا الله، اتقوا الله، اتقوا الله কেনে? বেটি এগুরে নিতায়, মজা লুটিতায়, ফুর্তি করতায়, হালাই যাইতা, হুরাই যাইতা, খাইতায়, দাওয়াত, অলিমা, কিন্তু اتقوا الله কেনে জুড়া লাগাইবার আগে? ডালির মজা মুড়ো, ও মুসলমান, হুশ করো বেরো তো। ডালির মজা মুড়ো, হুশ করো বেরো তো। আমরা যেরা বিবাহ করি নিছি, বহুত বড় কথা, লম্বা চূড়া কথা, আমি শর্ট মাত্র 1 মিনিটে মাতিম। তুমি এই পরিবারর নিলে এটা আদম থাকি পয়দা করা অইছে, আদমর থাকি। তুমি জীবন সঙ্গিনী বানাইলে তুমার ইমানর কোটা পুরা অই যিবো ই বেটি যাওয়ার বাদে। প্রথম দিন রাইত থাকি মুকাম্মল অই যিবো। তুমি হিরো হুন্ডা ইমানদার অই যিবায়। আল্লায় কইতরা, আমি নায়। اتقوا الله، اتقوا الله, ইতে তিনবার কেনে? আল্লাহর জাতরে মানো, তুমি ডরাও মানিয়া, আল্লাহর আইনরে মানিয়া, আল্লাহর আইন মোতাবিক লইয়া যাও। ও আল্লাহ, পয়লা পয়লা থুড়া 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 মজা, আর বাদে চুলুর ভিতরিয়া খালি ফুটা। কোরআন হাদিস দি আল্লায় শাদি করিয়া, আর বাদে কুনু মতানৈক্য অইলো, তোরে ছয় তালাক দিলাম, যাগি তুই, ইটা কিতা? কোরআন হাদিস পড়িয়া কান্দিয়া, আল্লাহ, দুনিয়ার বেদাতি খবিসি সারা বিয়াত নাচ গান। আর দুয়াত লাগিয়া মেসাবে টেকা 400-500 পাইতা। মাই ফাতিমার বিয়ার লগে মিলাইয়া দিও হকলর খবিস হকলর। আসলে খবিস নায়, মোহাম্মদী ময়না, বালা কথা। কিন্তু ইতায় বারে করে নাচ গান দি সারা খবাসতি বানাই দিছো। ইলা কিছু বিয়াত অয় না নি? ভাই, তো সারা খবিসি কররা, আর মেসাবে কইতরা, হযরতে আয়েশার বিয়ার লগে মিলাইয়া দিও, ঠাটা বড়। মিলবো তোমরা। আগে করে মাথা থাকি পাও পর্যন্ত ইরি ইরি বিন্নাস খবিসি। আর দুয়াত মাই ফাতিমার লগে মিলাইয়া দিও, সুতা সুপা করি। সিফালিল্লাহ হারে কয় বুঝবা। ভাইজান, বেজার অইও, বেজার অইও না। ہمارے پالے ہوئے بلی، ہمارے خلاف میاؤ میاؤ۔ আমি মেকুররে, বিল্লি, আমি যদি দুধ ভাত খাওয়াই আর মেকুরে আমারে কামড় মারে, আমি বইমু নি? না, থাবড়া মারি দিমু? আমি কেসা মুসলমান? আমি নিমক হারামর একটা কোয়ালিটি আছে। নিমক হারামর একটা, রে বাবা, ই মসজিদ ইখান ইটা কিতা রে, এয়ার কন্ডিশন নি? আমি তো যা ওয়াজ করলাম, ঘামিছি না। সুবহানাল্লাহ কও, সুবহানাল্লাহ। না, ফ্যান দিও না, ফ্যানে আবার ক্ষতি করিলে আমার। আমার কারবার আমি আমার খুলি লিছি, কেন গরম উঠলো। ঠান্ডা খালি বাঁচিয়া রাখি, 12 মাস গরম পানি দি নাই এবং গরম পানি খাই ভাই অকল। ঠান্ডা পানি টানে খাইতাম পারি না, গলা বই যায়। 12 মাস আমার প্রোগ্রাম থাকে দেশে বিদেশে। আল্লাহরে ডরাও রে বা, এক বেটিরে আনতে ইত্তাকুল্লাহ, আলিম অকলরে মাতাও, হাছা হুজুর, ইত্তাকুল্লাহ তিনবার কেনে? ইটা আয়াতো বাদ বাকি যেটা থাকে থাকে। অর্থাৎ তুমি লেঞ্জুর ফাঁদ করিয়া এই পরিবাররে লইয়া তুমি আনি আল্লাহ, আল্লাহর রসুলর আইন মোতাবিক যদি চলো, আর অউ বেটিওগু মরি যায় তুমার আতো, আর তুমি কও, "আল্লাহ, আমার পরিবারর আতো আমি খুশ, আমারে বড় খুশ রাখছইন, আমি স্বামীয়ে মাটি দিয়ার, আমি বড় রাজি, তুমি খুব রাজি অই দিও।" রব্বে কাবার কসম, ই বেটি জন্নতি অই যায়। সুবহানাল্লাহ। বিয়া নিকা কিসকো কহতে হ্যায়? স্বামী আর স্ত্রী। পরিবারে যদি কয়, পরিবারর তো স্বামী মরি যায়, অলা চলতে লাগবো। আর পরিবারে কয়, "আল্লাহ, আমার স্বামী আমারে বড় সুন্দর কোরআন হাদিসর মোতাবিক জিন্দেগি লইয়া অতিবাহিত করছইন, আমি স্ত্রী হিসাবে কইয়ার, তুমারে সাক্ষী রাখি, কেউ হুনে না, আমি আমার স্বামীর উপরে রাজি, তাইন তো আর কবরো যাইতা পারতা নায়।" কইতরা, অউ স্বামীরে আল্লায় জন্নতর ফয়সালা করি দিবা। মিয়া আর বিবির বন্ধন রে ভাই, আরশে আজিম থাকিয়া। আমার ভাই অকল, আমার বুজুর্গ অকল, থুড়া পয়লা কইলাম, যেহেতু আমরা সারা মার পেটো থাকি আইছি, পেট রগেতে আঞ্জন মাঞ্জন, পিঠ রগেতে টান। মায়ের পিঠে পেটে টানিয়া রক্ত খুন অলা খাইতাম আছি। খাইতাম আছিল না নি? আল্লায় মুখ বন্ধ করিছইন বেলেগ টিপ দি। আল্লাহর বেলেগ টিপ বেলেগ, মাইর পেটো আল্লায় জানইন কিলা। আল্লায় যে মাইজির আর বাইচ্চার নাড়িরে জয়েন করিয়া 8 মাস নাপাক খুন খাওয়াইছইন, কেসা পেটাকিরি করতা হায়? পেটাকিরি করো কেনে? আয়নার সামনে lipstick, powder, cream মাখাইয়া, বাজারো গেলে মানষে কিতা কইবা? মারো। আল্লাহ, আল্লাহর রসুলরে স্মরণ রাখো, আল্লাহর হুকুমরে মানো, আল্লাহর রাজা ক্রিম মাখো, সারা সওয়াব অইবো। কুন্তার খবর নাই। তুমি মোহাম্মদ খবিজউদ্দিন বেনমাজি, সামনে গিয়া বা আরো ক্রিম টিরিম মারিয়া কুচু, তুমি নাফরমান কাফির বার অইয়া যাইরায়। দম। নিজে নিজে আয়নার সামনে ঘিন করো গিয়া। বলে, তুই যদি নমাজ পড়ো তাতে আর তুই আর কাফিরে বেশ নাই। মান তারাকা সালাতান মুতাআম্মিদান ফাকাদ কাফার। আল্লাহ, আল্লাহর রসুলে কইরা নমাজ যেগে পড়ে না, ইগে আর কাফিরে বেশ কম কিচ্ছু না। প্রায় সমান। কুকুরে নাম, কুকুরে ফানা চায়। বেনমাজির হাতের জুঠা যে বা খায়, 40 দিনের নেকি তার বিফলে যায়। ও ভাই, বেনমাজির হাতর জুঠা কেউ ইচ্ছা করি যদি খায়, 40 দিন মকবুল, 40 দিন এবাদত কবুল অয় না। নাউজুবিল্লাহ কও। আমরার আরো দুস্তি বাড়ে, এন মাল আছে, এন মাল আছে। ঘিন করো দিল দি, যাও যতটুকু সম্ভব অয় ঘিন করো। আল্লাহ, আল্লাহর রসুলর, লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। আল্লাহ, আল্লাহর রসুলরে বেজার করিয়া আবার বন্দারে খুশ করা কুনু কারো কুনু কিতাবো আছে নি? হামেশা আল্লাহরে রাজি রাখার মোতাবিক মুখেদি মাত আনবা, যে মাত মাতো। ফালইয়ামাল আমালান সালিহা, আমল যেটাউ করো, নেক অইতো আর আল্লাহ রাজি অইতা। এতে বন্দা বেজার অউক্কা আর খুশ অউক্কা। হ্যাঁ, ইনো এক মাত আছে। আপনে আল্লাহ, আল্লাহর রসুলে হেকমত শিখাইয়া দিছইন, বন্দারে থুড়িও। কোরআন হাদিসো যেলা আল্লায় কইছইন, আদব রাখো, আদব না রাখলে ইমানর এক অংশ। আল্লাহ, আল্লাহর রসুলে যেলা ডিরেকশন দিছইন, অউ হিসাবে। এই বেনমাজি উবাইয়া থাবড়া মারি মারি লিমু, ইখান আপনারে পারমিশন দেওয়া অইছে না। ইটা অইলো কি হক আল্লাহ। আপনে কে? আপনে তারে বুঝাইতা, এর লাগি তো তবলিগ, এর লাগি তো গাইড গুটকা আর মানে মেহনত। ভাই, কান্দো আত দিয়া, নমাজ তো পড়লে ভালা অইবো না, আপনার আমার হক অইবো না। আপনে তারে আল্লাহ, আল্লাহর রসুলর কারণে যদি হে কইলে নমাজ না পড়লে কিতা অয়, তাইলে থাবড়া মারি দিবো। মার থাবড়া গাল বিরিয়া। ও অইলো কথা, ইনো আর আদব নাই। না পড়লে কিতা অয়, নমাজ গাল্লা দে, ডান্ডা দে, ও মাসুম বিল্লাহ লাখান ও বুয়া, ও বুয়া লাগি বলে পয়সা দেওয়া অইছে। আমি কই মাসুম বিল্লাহর কুনু কুটুম উটুম না। মাসুম বিল্লাহ বাবা গেছে, কিতা কিতি কয়, বেদাতি অকলর বিরুদ্ধে, বুঝছো নি? বেদাতি মাতিলে আইনার শক্তি থাকে, শক্তি থাকে রাতে লাগিও না। বেদাতি মাতইন আমার আল্লাহ, আল্লাহর রসুলর বিরুদ্ধে, তা অইলে আর দ্বন্দ্ব না করলা দে। জি? ওই দিলেই হরি যাইব বাবা, দিন করিলে। শক্তি না থাকলে মারি গেল। না, না, এখন আপনার সামনে কর, নমাজ না পড়লে কিতা অয়? নমাজ আবার পড়া লাগে নি, ইটা তো গার ময়লা, একটা কথা কইলাম। শক্তি না থাকলে একটা মারি দিও আল্লাহ। যদি মারি দিয়ে বড় করিতে, ইমানর দরজা বুলন্দ অইবো। ও সুবহানাল্লাহ। আমরা পিছে হটনেওয়ালা নায়। আমরা যেরায় আল্লাহরে অ্যাক্টিভ করি অনু থই দিছি, মাতিও না ভাই, ইটা মসজিদ। ইটা মসজিদ। আপনারা ওয়াজ হুনা যাইছেন, ওয়াজ হুনউক্কা, মাতা লাগলে পারে যাউক্কা। দয়া করি মাতিবা না। মান তাকাল্লামা বিকালামিদ দুনিয়া ফি খামসাতি মাওয়াজিইন আহবাতাল্লাহু ইবাদাতা ফি 40 সানা। 40 বছরর মকবুল ইবাদত ওলা বিনষ্ট হয়, ওলা ডিলেট হয়, যেলা হুকনা খড়ি আগুনি দিলে এক টুমা মাত চলছে মসজিদো দুনিয়াদারি মেলা জরুরতে মাত। নাউজুবিল্লাহ কউক্কা। আমার ভাইরা, আমার ভাই অকল, যেহেতু মসজিদর ওয়াজ, আমি ফালিয়াবুদু পড়িয়া থইছি, আরো পড়িছি, থুড়া আলোচনা করমু ইনশাআল্লাহ, আগে থুড়া মাতিলে। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরা কি ধরনর, কোন কোয়ালিটির নিমকহারাম মুসলমান? আল্লাহর দেওয়া রিজেক রুটি, জান, মাল, সমস্ত সারা প্রতিবন্ধী, আর আল্লাহর খিলাফ আবার করতাম, নমাজ পড়তাম নায়। নমাজ না পড়লে আল্লায় কইতরা, আমার জমিনো এক ফুটা পানিও খাইস না, আধা পানি খাইয়া মরি যাইস। যদি হায়া থাকে, যদি থুড়া কেউ কুন্তা কইলে ফট করি খালো লাগি যায়, আ, তুই তো ইয়া, কিতা কইল রে? কিতা কইল রে? আমরার খাল অত গালি না। আল্লায় কইতরা, তুমি যদি আমার কথা মানো না, তে আমার জমিনো পানি খাওয়ার অধিকার নাই। লাউ কানাতিদ দুনিয়া তা'দিলু ইনদাল্লাহি জানাহা বাউদা মা সাকা কাফিরাম মিনহা শারবাতা মা। অউ হাদিসর ব্যাখ্যা জানো, অউ হাদিসর তর্জমা জানো। আল্লায় কইতরা, ও মুহাম্মদি ময়না অকল, আমারে আনা দেখিয়া অদৃশ্যর উপরে যেরা ইমান আনিয়া আমি আল্লাহরে তুমিতাইন সইজদা কররায়, আমার হুকুম আহকাম মানরায়, অউ তুমাতানর খাতিরে দুনিয়ায় সারা রিজেক রুটি দিছি, হাওয়া বাতাস পানি, আর বাকি যেতা কুটি বুঝাই নাফরমান, ইতারে তুমিতাইন যদি অইতায় না, ভালা করি বুঝিও জিনিসটা কিতা কইয়ার, তুমিতাইন মুহাম্মদি ময়না অকল যদি অইতায় না, তে আমি ইতারে ما سقى كافرا منها شربة ماء। মাছির ডাকনা চিনরা নি, মাছির ডাকনা? দুইও ডাকনা নায়, এক সাইজর এক ডাকনা। অউ ডাকনা পরিমাণ যে পানি ভিজাইলে অইবো, অত ফুটা পানি আমি হালাল কাফির অকলরে খাওয়াইলাম না। মানে, যদি তুমরা মোহাম্মদী ময়না অকল যেরা সইজ্জা করো, জমিনো থাকতায় না। কও বড় করি সুবহানাল্লাহ। এখন যেইন ইচ্ছা করি নন স্টপ খালি নমাজ ছাড়রায়, তুমি তুমার বিচার করি লইও। তুমি মোহাম্মদী ময়না বটে, বটে তুমি, মানলাম, তুমি কেসা মুসলমান হ্যায়? তুমি আর ইকে কিতা বেশ কম? আর ইখানো পারতাম না। নিজর ইচ্ছা, নিজর الإنصاف لنفسه, নিজে নিজর ইনসাফ করিও ভাই। ما سقى كافرا منها। রব্বে কাবার কসম, আল্লায় তান জালাল ও জামালর কসম খাইয়া কইন, ما سقى كافرا منها شربة ماء। মা না, লাম আলিফ জবর লা, নেবারের না। আমি বিলকুল এক ফুটা পানি খাওয়াইলাম না অনে। কিন্তু খাওয়াইয়ার কিতা লাগি জানো নি? কইতাম নি? ولقد كتبنا في الزبور من بعد الذكر أن, আপনারা কইবা, ইখান আমি মনগড়া কইলাইছি, আয়াত পড়িয়া কইয়ার। أن الأرض, হাদিস নায়, আয়াত পড়িয়ার। أن الأرض يرثها عبادي الصالحون। আমি ইবাদিয়াস সালিহুন, যেরা সইজ্জাত গিয়া কান্দো। মানুষ সারা জগতর ঘুমো, সারা জাহান ঘুমো, স্কুল কলেজ বন্ধ, তুমরা রাইত কলে কলে উঠিয়া আর সইজ্জাত গিয়া তাহাজ্জুদর নমাজো কান্দরে, জিকির করো, সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লাহর পাগল অকলে ভরিবাইন রাত্র নিশা কালে। ইটা কুন ভরি বাবা? সকল মানষে ভরিবাইন জিরো টেপ দিয়া, আল্লাহর আশিক অকলে ভরিবাইন কলবের জিকির দিয়া। 12, আল্লাহরে আঞ্জা করি ধরিয়া বেরো। যদি মারতে পারো 13, পাইবায় আরো। তাহাজ্জুদের সময়র কালে নিদ্রা ছাড়ি উঠিবায়। তাহাজ্জুদর নমাজ কমপক্ষে 12 রাকাত নায় নি? 6, 8, 12, যা পারো পড়ো। 12 আল্লাহরে বেরি লইবায়। আল্লাহ হনু কোনো, আল্লাহ ইবা উড়ুত্তি লামিয়া, কও সুবহানাল্লাহ। এখানে আমরা বাঙালি ভাষায় আল্লাহ উড়ুত্তি লামিয়া ইবা, কও সুবহানাল্লাহ। কইবা।